అండి, హలో అందరికీ నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ ఫుడ్ ఎడిక్ట్స్. నేను మీ శ్రావణి. అందరూ ఎట్లా ఉన్నారు? బాగున్నారా? మీరు ఎట్లా ఉన్నారో కమెంట్ బాక్స్లో కమెంట్ చేయండి. ఈరోజు నేను అన్బాక్సింగ్ వీడియో చేయబోతున్నాను. ఏంటంటే మొన్న ఫ్లిప్కార్ట్ సేల్ జరిగింది కదా, ఫ్లిప్కార్ట్ సేల్లో నేను ఎక్కువ తీసుకోలేదు, జస్ట్ ఒక 2-3 ఐటమ్స్ తీసుకున్నాను అంతే. అవి అన్బాక్సింగ్ చేసి నేనేం కొన్నాను, నాకు ప్రైస్ ఎంత పడింది, అదంతా మీతో షేర్ చేస్తాను. లెట్స్ స్టార్ట్ ది వీడియో. నేను ఫస్ట్ తీసుకున్న ఐటమ్ ఇవి ఎయిర్ డాప్స్ అనమాట, బోట్ స్టోన్ కంపెనీ వాళ్ళవి. ఇవి ఎంఆర్పి అయితే 2490 రూపీస్ ఉంది, కానీ ఆఫర్లో నాకు 899 రూపీస్కి వచ్చింది. ప్రజెంట్ అయితే దీని కాస్ట్ 1599 రూపీస్ ఉంది. దీని సౌండ్ క్లారిటీ అయితే చాలా బాగుంది. బేస్ అయితే మరీ ఎక్కువగా ఉండదు, మరీ తక్కువగా ఉండదు, కరెక్ట్గా ఉంటుంది. మనం వాల్యూమ్ అనేది 70% వరకు పెట్టుకుంటే బాగుంటుంది. 70% కన్నా ఎక్కువ పెంచితే కనుక వాల్యూమ్ అనేది కొంచెం బుర్రమనే సౌండ్ వస్తూ ఉంటుంది. సో 70% వరకు అయితే ఓకే. 899 రూపీస్కి ఈ క్వాలిటీ అయితే కనుక అది సూపర్ అనే చెప్పాలి. ఈ ఎయిర్ డాప్స్ని మనం ఐఫోన్కి కూడా కనెక్ట్ చేయొచ్చు. యాక్చువల్గా నేను ఐఫోన్ 12కి కనెక్ట్ చేశాను. క్లారిటీ అయితే చాలా బాగుంది. వీటి లుక్ కూడా చాలా ప్రీమియం లుక్ వస్తుంది. దీని బాక్స్ కూడా చాలా బాగుంది. మనకి ఇదిగో ఇట్లా ఇయర్లో పెట్టుకుంటాం కదా, అవి పోతాయేమో అని చెప్పి ఎక్స్ట్రా ఒక 4 కూడా ఇచ్చారు. ప్రజెంట్ చెప్పాను కదా, దీని కాస్ట్ 1599 ఉంది. మనం ఒక్కసారి ఛార్జింగ్ పెడితే 17 అవర్స్ వరకు యూస్ చేయొచ్చు. మనకి దీనిలో చాలా కలర్స్ అవైలబుల్ ఉన్నాయి. 3 కలర్స్ ఉన్నాయి. నేనైతే పర్ల్ వైట్ కలర్ తీసుకున్నాను. ఇది ఎయిర్ డాప్స్ 161 దీని నేమ్. ఇది వైర్లెస్ ఛార్జర్, ఇది వైర్లెస్. దీనికి 4.2 రేటింగ్ ఉంది. ఆ రేటింగ్ చూసి తీసుకున్నాను. మీరు కూడా ఏదైనా పర్చేస్ చేయాలంటే ఫస్ట్ రేటింగ్ చెక్ చేయండి, తర్వాత దానికి ఉన్న కమెంట్స్ ఉంటాయి కదా, రివ్యూస్, అవి చెక్ చేయండి. మనకి 3 కలర్స్ ఉంటాయి కదా, ఇందులో ఒకటి పర్ల్ వైట్ కలర్, పెబుల్ బ్లాక్, ఇంకోటి కూల్ సెపైర్. నాకైతే పర్ల్ వైటే నచ్చింది, సో నేను అదే తీసుకున్నాను. దీని ఛార్జింగ్ వచ్చేసి USB to C టైప్. దీంట్లో 1 టచ్ వాల్యూమ్ అసిస్టెంట్ కూడా ఉంది. మనం ఒకసారి 10 మినిట్స్ కనుక ఛార్జింగ్ పెడితే దాన్ని మనం 180 మినిట్స్ వరకు యూస్ చేయొచ్చు. ఇది వాటర్ రెసిస్టెన్స్, అలాగే స్వెట్ రెసిస్టెన్స్. దీని బ్లూటూత్ వర్షన్ వచ్చేసి 5.1. మనకి దీంతో పాటు యూజర్ మాన్యువల్, ఇంకా బోట్ కంపెనీ స్టిక్కర్, ఇంకా వాటిలో ఏమేమి ప్రొడక్ట్స్ ఉన్నాయి అని చెప్పి ఒక మాన్యువల్ ఇచ్చారు. అది మనం అందరికీ ఎట్లా యూస్ చేయాలో తెలుసు, కానీ ఒకసారి మనం యూజర్ మాన్యువల్ చెక్ చేసుకుంటే ఇంకేమైనా డౌట్స్ ఉంటే కనుక క్లారిఫై అయిపోతాయి. దీని లుక్ అయితే కనుక ప్రీమియం లుక్ ఉంది, చాలా బాగుంది. నేను ఇక్కడ వైట్ కలర్ తీసుకున్నాను కదా, అది ఇయర్లో పెట్టినప్పుడు కూడా చాలా స్టైలిష్ లుక్ ఉందండి. సో నేనైతే కనుక మీరు పర్చేస్ చేయాలి అనుకుంటే వైటే ప్రిఫర్ చేయమని చెప్తాను. బ్లాక్ కూడా బాగుంది, కానీ బ్లాక్ కన్నా కూడా వైట్ అనేది ఇంకా బాగుంది. సో వైటే ప్రిఫర్ చేయమని చెప్తాను. చూసారా ఎంత ప్రీమియం లుక్ ఉందో, చూడటానికి చాలా బాగుంది. మనకి 899 రూపీస్కి ఇది వర్త్ అనే చెప్పాలి. దీని సౌండ్ క్లారిటీ కూడా చాలా బాగుంది. ఒకవేళ మీకు కావాలి అంటే కనుక మీకు లింక్ డిస్క్రిప్షన్లో ఇస్తాను. నెక్స్ట్ నేను తీసుకున్న ఐటమ్ వచ్చేసి సాక్స్. మా వారికి ఎన్ని సాక్స్, ఎన్ని షూస్ ఉన్నా సరిపోవు. ఆల్రెడీ ఒక 20 to 30 పేర్స్ ఉన్నాయి, అయినా కూడా మళ్ళీ ఆర్డర్ పెట్టాను. అంటే ఎన్ని ఉన్నా సరిపోవు అనమాట. నేనైతే పర్టికులర్గా ఈ సాక్స్ని ఒక్కదాన్నే వాషింగ్ మెషిన్ వేస్తాను. అన్ని సాక్స్లు ఉన్నాయి, కానీ ఇవి ఆఫర్లో తక్కువకి వచ్చినాయి కదా అని తీసుకున్నాను. ఇది ఒక్కసారి పర్చేస్ చేస్తే 5 పేర్స్ వస్తాయి అనమాట. నేను 2 టైమ్స్ పర్చేస్ చేశాను. దీని ఎంఆర్పి వచ్చి 499 రూపీస్, మనకి 137 రూపీస్కి వచ్చింది. అంటే 137 టోటల్ 274 రూపీస్ అనమాట. ప్రజెంట్ అయితే 169 రూపీస్ ఉంది దీని ఎంఆర్పి. ఇది డైలీ వేర్కి అయితే క్వాలిటీ బాగుంది, డైలీ వేర్ ప్రిఫర్ చేయొచ్చు. ఇది ఫ్రీ సైజ్ అనమాట. మొత్తం టోటల్ 10 పైర్స్. దీని క్వాలిటీ చాలా బాగుంది. నేను ఆల్రెడీ ఒక 3 పైర్స్ తీసేసుకున్నాను అనమాట. ఏంటి ఇంత పెద్ద బాక్స్ కొన్నాను అనుకుంటున్నారా? ఇది ట్రావెలింగ్ బ్యాగ్ అండి. ఆల్రెడీ ఉన్నాయి, కాకపోతే ఏంటంటే మనకి కాస్ట్ తక్కువలో వచ్చింది, ఎందుకు ఛాన్స్ మిస్ చేసుకోవడం అని చెప్పి నేను పర్చేస్ చేశాను. ఏం కొన్నాను, ఏంటి, కాస్ట్ ఎంత పడింది అని చూసేద్దాం ఇప్పుడు. బాక్స్ వెనక దాచింది. డ్రెస్సులు బాగున్నాయి.
హాయ్ చెప్పు మీ ఫ్రెండ్స్కి. హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేము కూడా చాలా బాగున్నాం. మీరు ఎలా ఉన్నారో కామెంట్ బాక్స్లో కామెంట్ చేయండి. చూసారా అండి మా ఇద్దరు డ్రెస్సులు బాగున్నాయా? మదర్ అండ్ డాటర్ డ్రెస్సెస్. మా ఫాదర్ కూడా బ్లూ అండ్ వైట్. కాకపోతే ఆయన కెమెరా వెనకాల నుండి షూట్ చేస్తున్నారు, సో ఆయన ముందుకు రావట్లేదు కాబట్టి మనం వీడియో కంటిన్యూ చేసేద్దాం. ఒకసారి మా డాడీని పిలుద్దాం. Introducing Hi. Sridhar, Hi friends. husband of Shravani and father of Vihana. Hi, Hi friends. friends. ఈ సూట్ కేసు మా డాడీ ఏమో నా కోసం కొన్నారు. ఇంకో సూట్ కేసు కూడా ఉంది. ఆ సూట్ కేసు ఏంటి మా మమ్మీ కోసం కొన్నారు. ఇది మొత్తం వచ్చేసి రెడ్. ఈ సిలికాన్ బ్యాగ్ తో చాలా యూజ్ ఉంటుంది. ఇంకొక వీడియోలో షేర్ చేస్తాను మీకు ఆ యూజ్ ఏంటి అనేది. ఇవి ఎప్పుడు వచ్చినా పడేయకండి, స్టోర్ చేసుకొని ఉంచుకోండి. అంటే ప్లాస్టిక్ వచ్చినప్పుడు ఆ ప్లాస్టిక్ పాడైపోకుండా ఇది ఉంటే అసలు పాడదు. ఇది నాకే ఫ్రెండ్స్. నా ఫేవరెట్ ఏంటంటే ఈ రెడ్ ఫ్రెండ్స్. అంటే మా మమ్మీ సూట్ కలర్ ఇంట్లోకి ఏమైనా కొత్త వచ్చినాయి అనుకోండి, తను యూజ్ చేయడానికి దిస్ ఈజ్ మై ఫేవరెట్ అని చెప్పింది. అన్ని ఫేవరెట్. కొత్త ఐటమ్ వచ్చినా మా అమ్మాయి ఫేవరెట్. దిస్ ఈజ్ మై సూట్ కేస్. ఇది అమెరికన్ టూరిస్టర్ వాళ్ళది. దీని ఎంఆర్పి వచ్చేసి 7,700 పడిందండి దీని కాస్ట్. కానీ మనకి 1290 1300 ఆ చేంజే పడింది. మనకి ఆఫర్లో వచ్చింది కదా, సో కాస్ట్ అనేది చాలా తగ్గింది. దీని క్వాలిటీ కూడా చాలా బాగుందండి. ఇదిగోండి. ఇదిగోండి ఎంఆర్పి వచ్చి 7,700. ఇప్పుడు ఒకసారి ఓపెన్ చేసి ఇది ఎట్లా ఉంది ఏంటి చెక్ చేద్దాం. ఇక్కడ మనకి లాక్ సిస్టమ్ ఇచ్చారు. దీనిలో మనకి 3 కలర్స్ అవైలబుల్గా ఉన్నాయి. బ్లూ అంటే డార్క్ బ్లూ కాదు, కొంచెం మిక్స్డ్ బ్లూలా వస్తుంది. లైట్ బ్లూ, బ్లాక్ కలర్, అలాగే రెడ్ కలర్. నాకైతే రెడ్ కలర్ నచ్చింది, అందుకని తీసుకున్నాను. దీనికి ఇక్కడ ఒక జిప్పర్ కూడా ఇచ్చారు. కొత్త జిప్ కదా, సో కొంచెం టైట్గా ఉంది. ఇక్కడ కూడా ఒక సిలికాన్ బ్యాగ్ ఇచ్చారండి. స్పేస్ అంతా కూడా ఎక్కువే ఉంది. మనం ఎక్కడికైనా ఒక 3-4 డేస్ టూర్కి వెళ్ళాలి అంటే కనుక ఇది బెస్ట్ ఆప్షన్. మనం ఈ సూట్ కేసుని ఖచ్చితంగా ప్రిఫర్ చేయొచ్చు ఒక 3 to 4 డేస్ టూర్కి ప్లాన్ చేయాలి అంటే. నార్మల్గా అయితే బటన్ సిస్టమ్ ఉంటుంది కదా, దీనికి ఇలా ఈ సిస్టమ్ ఇచ్చారు. ఒక సైడే ఓపెన్ చేయొచ్చు, ఒక సైడ్ ఓపెన్ చేస్తే చాలు. ఇక్కడ కూడా మనకి లోపల ఒక జిప్పర్ ఇచ్చారండి. ఇక్కడ కూడా ఏదైనా వాల్యుబుల్ థింగ్స్ ఉంటే మనం స్టోర్ చేసుకోవచ్చు. దీని ఎంఆర్పి అయితే చూపించాను కదా, 7,700 ఉంది. నాకు ఆఫర్లో 1,299 రూపీస్కి వచ్చింది. ప్రెజెంట్ అయితే దీని ఆఫర్ 2,299 రూపీస్ ఉంది. మళ్ళీ ఎప్పుడైనా ఆఫర్స్ పెట్టినప్పుడు మీరు ఖచ్చితంగా ప్రిఫర్ చేయొచ్చు. దీనిలో 3 సైజెస్ ఉన్నాయి, స్మాల్, మీడియం, లార్జ్. నేనైతే స్మాల్ తీసుకున్నాను, ఎందుకంటే ఇది క్యాబిన్ లగేజ్కి అంటే ఫ్లైట్లో పైన పెట్టుకుంటాం కదా, అక్కడికి కూడా క్యాబిన్ లగేజ్కి బాగుంటుంది. దీని సైజు 55 సెంటీమీటర్స్. దీని వెయిట్ 2.2 kgs, చాలా తక్కువ. ఆసమ్ కలర్, ప్యాటర్న్ కూడా చాలా బ్యూటిఫుల్గా ఉంది. ఇది స్క్రాచ్ రెసిస్టెన్స్, స్క్రాచెస్ కూడా పడవు. 360 డిగ్రీస్ రొటేట్ అవుతుంది. సో మనం ఇది చిన్న పిల్లలకైనా సరే ఇచ్చేయచ్చు, సో వాళ్ళు ఈజీగా తీసుకెళ్ళిపోగలరు. ఇవి నేను ఫ్లిప్కార్ట్ సేల్లో తీసుకున్న ఐటమ్స్.
ఈ 3 ఐటమ్స్ పర్చేస్ చేశాను. వీటి లింక్స్, వీటి కాస్ట్ ఎంత పడినా డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఇన్ కేస్ మీకు కనుక ఇంట్రెస్ట్ ఉంటే కనుక మీరు పర్చేస్ చేసుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బై ఫ్రెండ్స్, టేక్ కేర్.